আজি বিশেষ হেলিকপ্টাৰেৰে আহি টিংখাঙৰ ৰাজগড়ত উপস্থিত হয় ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি জে.পি. নাড্ডা। হেলিপেডৰ পৰা বিশাল গাড়ীৰ কনভয়েৰে লুৰৰ মুখৰ সভাস্থলীত উপস্থিত হোৱাৰ লগে লগে প্ৰাৰ্থী বিমল বৰাই ৰাষ্ট্ৰীয় সভাপতিগৰাকীক ঢোলে ডগৰে মঞ্চলৈ আদৰি নিয়ে। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি প্ৰাৰ্থী বিমল বৰাৰ সন্দৰ্ভত এইদৰে কয় ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। मित्रों, आपकी तालियों की गड़गड़ाहट ये बताती है कि आपने तय कर लिया है कि बिमल बोरा को फिर से विधानसभा में भेजना है। इस बात को आपने तय कर लिया और इसीलिए मैं आप सबसे निवेदन करने आया हूं। जहां तक बिमल बोरा का सवाल है, बिमल बोरा नेता आज से नहीं, छात्र के समय से नेता रहे हैं, ये हमको समझना चाहिए। जेबी कॉलेज में जनरल सेक्रेटरी रहे, छात्रों का नेतृत्व किया, दिन रात आप लोगों की चिंता की। आप बताइए, आप लोगों से घुल मिलकर के काम करते हैं कि नहीं करते? करते हैं कि नहीं करते? आप बताइए, इन्होंने नेशनल हाईवे 52B इसके काम को गति दी कि नहीं दी? पूरा किया कि नहीं किया? आप बताइए, गांव को पूरी इलेक्ट्रिसिटी दी कि नहीं दी? आप बताइए कि इन्होंने गांव की सारी सड़कें ठीक की कि नहीं की? मित्रों, तो 5 साल इन्होंने काम किया, अब चुनाव में आपने काम करना है और इनको फिर से विजय हासिल करानी है, ये मैं आपसे कहना हूं। आदरणी भाषण আগবঢ়াই প্ৰাৰ্থী বিমল বৰাই। বিভিন্ন জাতীয়তাবাদৰ নাম লৈ যোৱা দিনবিলাকত বহুত কাম হ'ল, কিন্তু প্ৰকৃতাৰ্থত বাস্তৱ ৰূপত কোনে জাতীয়তাবাদৰ ভেটি নিৰ্মাণ কৰিলে? দীৰ্ঘদিনৰ সমস্যা আছিল অবৈধ অনুপ্ৰৱেশ, যাৰ কাৰণে 6টা বছৰ আন্দোলন কৰিছিলো, 855 জন শ্বহীদ হ'ল, কিন্তু উন্মুক্ত বাংলা বৰ্ডাৰ আজি কোনেও বাস্তৱ ৰূপত চিল কৰিবলৈ সক্ষম নহল। দিনবিলাকত কিন্তু কংগ্ৰেছে জনসাধাৰণক চাহ বাগিচাত বসবাস কৰা লোকসকলক কেৱল মাত্ৰ ভোট হিচাপে গণ্য কৰিছিলে। ইলেকশ্যনৰ আগত 500 টকা দি চালানে হামদে আদমিকে ভোটটা নাই দিলে কি ৰকম হবে, হাতে ভোটটা নাই দিলে কি ৰকম হবে, এনেধৰণৰ মিছা কথাৰে কিন্তু বাগিচাত আজি পঢ়াৰ পৰিৱেশ নিৰ্মাণ হৈছে। 117খন নতুনকে হাইস্কুল প্ৰতিষ্ঠা হৈছে। মধ্যে টিংখাঙত উন্নয়নৰ ধুমুহাৰে আগন্তুক 27 তাৰিখৰ নিৰ্বাচনত বেলটত বৰষুণৰ বৃষ্টি পৰিব। হাজাৰ হাজাৰ লোক উপস্থিত থকা নিৰ্বাচনী সভাত ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কয়, কংগ্ৰেছ সুবিধাবাদীৰ দল, দলটোৰ কোনো নীতি আদৰ্শ নাই। কংগ্ৰেছ দলে ক্ষমতাৰ স্বাৰ্থত বিভিন্ন ৰাজ্যত বিভিন্ন দলৰ সৈতে মিত্ৰতা কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছে। অসমত বদৰুদ্দিন আজমলৰ সৈতে মিত্ৰতা কৰি কংগ্ৰেছ দলে ক্ষমতা লাভৰ অলিক সপোন দেখিছে। অসমীয়া সভ্যতা সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত 2006 চনত তৰুণ গগৈয়ে কৈছিল, হু ইজ বদৰুদ্দিন আজমল? কিন্তু ক্ষমতাৰ লিপচাত তৰুণ গগৈৰ সুযোগ্য পুত্ৰই সেই একেজন আজমলৰ সৈতে কান্ধত কান্ধ মিলাই নিৰ্বাচনত একেলগে অৱতীৰ্ণ হৈছে। केरल में सीपीएम के विरुद्ध लड़ रही है और मुस्लिम लीग के साथ लड़ रही है। बंगाल में सीपीएम के साथ लड़ रही है और असम में अजमल के साथ। ये पॉलिटिक्स ऑफ ऑपर्चुनिज्म नहीं है तो और क्या है? ये अवसरवादी नहीं है तो और क्या है? एक तरफ तुम सीपीएम के खिलाफ लड़ते हो, एक तरफ तुम सीपीएम के साथ लड़ते हो, एक तरफ तुम मुस्लिम लीग के साथ लड़ते हो और यहां अजमल के साथ आप मिलकर के सरकार बनाने की कोशिश। मुझे याद है तरुण गोगोई साहब ने कहा था 2006 में कि हमारे सामाजिक परिवर्तन लाने वाले शंकर देव जी की संस्कृति को जो आघात पहुंचाएगा उसके साथ हम कभी समझौता नहीं करेंगे। और ये कहा था हु इज अब मैं नहीं कह रहा, आप कह रहे, लेकिन उन्हीं के सुपुत्र जी आज गले मिलकर के चलने का काम कर रहे हैं। इसको अवसरवादी राजनीति कहते हैं। আজি টিংখাং সমষ্টিৰ ৰাজগড়ৰ সমীপৰ লুৰৰ মুখ খেলপথাৰত এক বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি নাড্ডাই কংগ্ৰেছক ক্ষুৰধাৰ সমালোচনা কৰি কয়, কংগ্ৰেছ দল শাসনত থাকি 50 বছৰে দেশৰ উন্নয়নৰ বাবে একোৱেই নকৰিলে। দেশৰ শাসনভাৰ মোদীয়ে লোৱাৰ পিছতহে দেশৰ সৰ্বাংগীন উন্নয়ন হৈছে। অসমতো কংগ্ৰেছৰ একেৰাহে 15 বছৰীয়া শাসনকালত ৰাজ্যৰ উন্নয়ন হোৱা নাছিল। ৰাজ্যত অশান্তময় পৰিৱেশ বিৰাজ কৰিছিল।
কংগ্ৰেছ চৰকাৰে 50 বছৰ শাসনত থাকিও অসমৰ চাহ শ্ৰমিকৰ বাবে একোৱেই নকৰিলে। এতিয়া নৰেন্দ্ৰ মোদীয়ে চাহ জনগোষ্ঠীৰ উন্নয়নৰ বাবে 1000 কোটি টকা ধাৰ্য কৰিছে। অসমৰ নামঘৰ সত্ৰৰ উন্নয়নৰ বাবে কংগ্ৰেছে চিন্তা কৰা নাছিল। এতিয়া নৰেন্দ্ৰ মোদী আৰু সৰ্বানন্দ সোণোৱালৰ চৰকাৰে নামঘৰ সত্ৰৰ উন্নয়নৰ বাবে পদক্ষেপ গ্ৰহণ কৰিলে। অসমৰ ৰাস্তা পদূলি চিকিৎসালয়ৰ উন্নয়নৰ বাবে বিজেপি চৰকাৰে পদক্ষেপ ল'লে। বড়োলেণ্ডৰ সমস্যা কংগ্ৰেছৰ শাসনকালত সমস্যা হৈ ৰ'ল, কিন্তু নৰেন্দ্ৰ মোদী আৰু সৰ্বানন্দ সোণোৱালৰ চৰকাৰে বড়োলেণ্ডৰ সমস্যা সমাধান কৰিলে। বদৰুদ্দিন আজমলক সমালোচনা কৰি দলটোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কয়, বদৰুদ্দিন আজমলৰ দল হৈছে অসমীয়া সমাজ ভঙাৰ দল। আজমলৰ হাতত অসমীয়া সভ্যতা কৃষ্টি সংস্কৃতি সুৰক্ষিত নহয় বুলিও আজমলক কটাক্ষ কৰে নাড্ডাই। সমষ্টিটোৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিমল বৰাক প্ৰশংসা কৰি বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কয়, বিমল বৰাৰ ছাত্ৰাৱস্থাৰ পৰা নেতৃত্ব দিয়াৰ গুণ আছে। নিৰ্বাচনত বিপুল সংখ্যক ভোটৰ ব্যৱধানত বিমল বৰাক জয়ী কৰাবলৈ ৰাইজলৈ আহ্বান জনায় ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। हमको तय करना है कि क्या हम असम की संस्कृति की रक्षा करेंगे या अजमल जिस तरीके से उसके नेतृत्व में जिस तरीके से समाज को बांटने की कोशिश हो रही है उसका साथ देंगे। इस बात को हमको तय करने की और इसीलिए मैं एक आपको बताने आया हूं कि ये कांग्रेस पार्टी के हाथी के दांत दिखाने के और हैं और खाने के और हैं। ये दिखाते कुछ है, करते कुछ है, बोलते कुछ है। आप सब लोग चाय बगानों से आए हैं। आप बताइए पिछले 50 साल में चाय बगानों की तस्वीर बदलने के लिए कांग्रेस पार्टी ने क्या किया, क्या बदला उन्होंने? लेकिन हाँ, हम दावे के साथ कह सकते हैं कि चाय बगान के बगीचे में रहने वाले लोगों के साथ भारतीय जनता पार्टी साथ खड़ी दिखी है और काम किया है। इस बात को हमको समझना चाहिए। हमको तय करना है कि हम कांग्रेस पार्टी जिस तरीके से काम कर रही है और जिस तरीके से उन्होंने सारी बातों को आगे बढ़ाने का प्रयास किया है, विभाजन का, समाज को बांटने का, उसको हमको जवाब देने की आवश्यकता है। ये मैं जरूर कहना। इससे पहले जो 15 साल कांग्रेस की सरकार थी तो उसमें लगभग 2155 लोग मारे गए थे, 2084 लोग सिक्योरिटी पर्सनल के मारे गए थे और हमारे 1300 लोग किडनैप हुए थे। यह बोडोलैंड के आंदोलन के समय की स्थिति। अभी एक नेता कांग्रेस पार्टी के जब आए तो उन्होंने यहाँ पर एक अपनी तस्वीर के साथ वो चाय के बागान दिखाने की। वो चाय का बागान भारत का नहीं था, वो ताइवान का था। वो चाय का बागान यहाँ का नहीं था, श्रीलंका का था। यानी जिन लोगों की सोच में भारत की मिट्टी नहीं है वो क्या विकास करेंगे, इस बात को हमको समझना। मैंने कभी चाय के बागान में जाकर के चाय की पत्तियां नहीं तोड़ी, लेकिन इतना मेरे को ज्ञान है कि अप्रैल के बाद से ही पत्तियां तोड़ी जाती हैं। मार्च महीने में फोटो खिंचाने के लिए क्यों गए थे? ये क्या है? ये किस तरीके की राजनीति है? और इसीलिए मैं आप सबसे निवेदन करने आया हूं। जहां तक बिमल बोरा का सवाल है, बिमल बोरा नेता आज से नहीं, छात्र के समय से नेता रहे हैं, ये हमको समझना चाहिए। जेबी कॉलेज में जनरल सेक्रेटरी रहे, छात्रों का नेतृत्व किया, दिन रात आप लोगों की चिंता की। आप बताइए, आप लोगों से घुल मिलकर के काम करते हैं कि नहीं करते? करते हैं कि नहीं करते? आप बताइए, इन्होंने नेशनल हाईवे 52B इसके काम को गति दी कि नहीं दी? पूरा किया कि नहीं किया? आप बताइए, गांव को पूरी इलेक्ट्रिसिटी दी कि नहीं दी? आप बताइए कि इन्होंने गांव की सारी सड़कें ठीक की कि नहीं की? मित्रों, तो 5 साल इन्होंने काम किया, अब चुनाव में आपने काम करना है और उसको फिर से विजय हासिल करानी है। ये मैं आपको সভাত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা, বিজেপিৰ ডিব্ৰুগড় জিলাৰ সভাপতি জগদীশ কোঁৱৰ, ডিব্ৰুগড় উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকাকে প্ৰমুখ কৰি বহুসংখ্যক বিজেপি অগপৰ নেতা কৰ্মী উপস্থিত থাকে। হয় হয়, আজি আমাৰ ৰাষ্ট্ৰীয় সভাপতি মাননীয় জে পি নাড্ডা ডাঙৰীয়া আহি টিংকাং সমষ্টিত আমাৰ বিশাল জনসমাগমক সম্বোধন কৰিছে। আগন্তুক 27 তাৰিখে যি নিৰ্বাচন হ'ব, এই নিৰ্বাচনত আমাৰ সপক্ষত ভোটদান কৰিব। কাৰণ ইতিমধ্যে দেখিছে আপোনালোকে, যোৱা কেইবাখনো সভা আমাৰ সমষ্টিত হৈছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সভা সেইদিনাখন হৈছে। তাতো এইটো অঞ্চলত প্ৰায় 20,000তকৈ অধিক লোক তাতে উপস্থিত আছিল। যোৱা কালিও অৰ্জুন মুণ্ডা ডাঙৰীয়াৰ
কেৱল চাহ বাগিচাত বসবাস কৰা লোকসকলক লৈ সভা অনুষ্ঠিত হৈছিল। তাতো 10-15 হাজাৰ লোকজন উপস্থিত হৈছিল আৰু আজিও এই সভাত যথেষ্ট লোকৰ সমাগম হৈছে। নিশ্চিতভাৱে আগন্তুক নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ এই যি পৰিৱেশ নিৰ্মাণ হৈছে যোৱা 5টা বছৰ সুশাসনৰ কাৰণে নিশ্চিতভাৱে বিশাল ব্যৱধানৰ ভিত্তিত আমি আগন্তুক নিৰ্বাচনত বিজয়ী সাব্যস্ত কৰিম। ব্যুৰ' ৰিপৰ্ট অসম টুডে।